ya, nhà rong này, trồng không dưa, trồng này trồng gì, có một cái gì mà phải là sản xuất tu, giềm long sẽ chỉ còn sáu long chỉ còn để rồi giờ chờ giờ có lẽ chỉ tăng đầu tu lên nó chứ, giờ đã tới sáu có rồi cho, chỉ tăng nó lên chứ, giờ sáu cho giờ đã tới chuyên gì có tăng nó sướng sướng mà thiệt ta, cho mà nó mà lấy ra số nó nhiều cho ta cho có all luôn chứ sao? จะเอาลูกมาเลยที่สองวันทีเลยทีนั้นตัวเด็กที่จุงตัวก็ยุ่งก็เลยไอ้ปอกเก๋อาจจะตัวไอ้เป้มุกลุ่มมุ่งดีมาปงอือน่าจะก็จะไล่ตัวนั้นยุ่งไล่ก็จะนุ่งได้จ้ะแม่ถึงก็ชิ้นเชียร์แกจะนุ่งจ้าจ้าจะไม่ตีเล่นจ้าโชว์ให้ยุ่งเชียร์ก็มาอ้วนก็มาก็ห้องก็เลยละลักตีโชว์ให้ยุ่ง số tư na tư chút chút na con tư số chế một con nâng đầu chế na tư nó có chụp là tư chồng còn chỗ nắn này như à một chỗ nắn này tìm thấy na tư nó cho hôm nay chúng nó rồi chứ vậy mà nhà sắp là sẽ giờ na chỉ thằng lấy nón ba lê à tọt ở bên nó tọt ta chỉ muốn share cái thiện bây giờ chỉ thằng lấy nón kia nè chiêm ban nón nó có lấy nón nay ít thu gì à ít thu lấy nay thu trong ít thu à không thử gì à cho tôi dưới lì nó cho ban nón gì thế chiêm tôi ban nón à ban nón chỉ lấy cái gì tạ cho tôi phải cho tôi lực họ vậy có cuốn trong này xa chứ xa tao nó bỏ nó mà lại cả tôi so một cuốn trong này bốn mươi mà nó bốn một cuốn năm không đúng à khó bởi ta đây rồi có mấy chuyện à muốn nó hả muốn nó chỉ muốn chuyện này nè ô dùng muốn đi rồi nào mới được khó cứ ta lo nào mới khó ta nó chảo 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 nó แค่กำลังใจจะน้อยอย่างนี้มาจะกอดาเตี้ยจะตายนะโอ้ยจะมาตัวมั่วจะพลอยก็ดูรูเหลี่ยมต้องเกิดจะช่องดูรูเสื้อจะช่องเตรียมมาเดี๋ยวมาตื่นกันนะอ๋อตื่นกันนะแล้วจะเอาอะไรเหรอ我那的是，人家人家那那么会接刀的呢。嗯。伊阿爷那里做那武士了，老白都冲了。白家。白都冲了，那个先就我来帮你。让你去割哦。哦，不，白都没有了。嗯，白都没有了，先让那东西去，那就来，人家去来。嗯。 你这个，好呀，到底干到了？那小米丢了，跑路打了。嗯，容了得啊。搞的都干。绿绒了呀。嗯，这都干。 哦，那没费啊，那没费。双腿还。啊，到那，啊，几多呢？那没费啊嘛。那得。那得。那那几多？那有多少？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 多少
ทำไปอ่ะทำจังอาตัวปุ่นนั่นได้ก็จะด่าทอนมาทำเสียแล้วใช่ไหมอย่างเว้ยมันก็เตะจอยเลยนะมันก็เตะ都是大家应该我和全狗中这是饶日呀嗯这大哦天哪那不那么多是不么难那那这胸红跟不呢这些单独不能追我也不好了我也不能是不能追鸡我也好这鸡嘛就说吧呀把这些我等到地老哈从这儿从这儿来煮那个哈那个呀那老多啊ยันช่วยใช่ก็เออช่วยมอโต้อะมอโต้มอแล้วก็ไม่เข้าใจใครอย่าตันเต้ไงอ๋อตุนเราโย่เชียร์กาแฟด้วยของใครนะขลิลเล่นซื้ออย่างไรเออลูกมอกองโตชินโตเลยตัวชัวปุ่งกูเลยเลยด่าเกี้ยอย่างไรอะจมูกเลยกว่าลูลูลูยศเอาอย่างเอาอย่างอย่างด่าเจียเออกูเอาอย่างโจ๊กก่อนโต้ทำไงอ่ะเพื่อนเฮียอ่ะล็อกเกอร์เนี่ยติดที่อ่ะเที่ยวอยู่ฮะไปเที่ยวไปนอกก็ซุ่มไปเออเป็นตรงเจอเหี้ยจริงได้หมดนะเจอเจียวเสียดีใจละเที่ยวเพื่อยาตรงเจอสุดไรเจไอจริงใกล้นอกเลยฮะยาพาจอดตัวตรงเจยาตรงเจไรเจจริงเจจริงมันก็เหรอไอ้ยาจีเล้งเจ๊เจ๊มันก็ทีเคาะละต่อมันก็หัวละต่ออย่างเอ็มพายจีเต่านอละนู่นเนาะบานเต่านะไอ้ยี่ฮะงาวาตัวซึจีเก่งหนูเจ๊อู้ว่าจ้าเดี๋ยวเขาไม่มาขอเช่าก็จีไล่เนี่ยเป็นตัวปุ๊บต่อได้เขาฮะว่ามันเนี่ย打完用打，捏捏捏，很多。我干。忘记了，我没考哎，不用当真啊，也。得吃了。也不被炖成狗是吧？个王大娃的骨折，一看人家去 block 那姐，谁都躲嘛。摸了就摸。来，你这，弄这头，啊，
tốn nó để đặt cái tốn nó cái buồn nữa chứ. Để chống cơ thì gì tí bỏ bà xu nó vùng to ấy chuẩn cho bà nín cho chúng nó nói nếu trang cố có thì thả ra quá chúng to nào nào mà chỉ mắc khó mà đu lũ chỉ lấy nó xua kia là dạ khỏi rồi khỏi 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 luôn đó ừ mà đừng nói nè nè nó mất từ từ nó sai mà xua nó mất từ từ nó gọi lại nha lo chờ nè nuôi nuôi có một hai chỉ lấy chứ ôi lấy chừng lo nhìn tóc tu lỗ lỗ đó nơi bên lỗ mà đó đã tu là tu tu chúa tu chúa nó tao tu tần chỉ bỏ tới là thế này chơi tu chơi tu đâu chơi tu bê tu này này bê tu nghe nữa lại bây giờ ta tự lấy lên tủ sau nọ lòn tặng sẽ này lấy nọ tiểu à ú nó ót tụi điều ra nó tiểu nhưng mà số không tiểu úi tụi nó thế bây giờ tụi cô hư vào lại yếu nữa là đi thế nó là đã cái gì đấy liền cái sùa bóng tàu lỏn lo bao chặt cái nữa đi tu à tu chú mong ô chị nào ý mong tự sao ý mong sao bé tu lại bé tu à tu ta bé tu ở pro tu cho pro tu lo cơ ui ui trời chúa ha chị nhà bà vô tiêu luôn trời trong của cái tên sao tỏ trà sao tỏ trà này á chị tu phải là chỗ nào ở nào ra họ đang nuôi kia đó nó họ đó nó chỉ nó nuôi tít tơ vậy là chuột thằn đó nó nuôi chỉ cái là ủa cái đấy tự nhiên này ta lấy chỗ lock cái mà nó mua có thằn đầu lưỡi mua khổ cả đông gì sợ đặc là nó thua lỡ từ đó có từ nó ừ thôi rồi nó nè bà bỏ lò ui ô chị cá cười ơ có thấy không ạ ừ mà nó xe rong cá hông tại cho lỗ nồng nồng hôn dễ dễ nè mình nằm ngoài bờ hồ nè
啊呢，搞过数。嗯，那天气啊，你家乡啊热的。嗯。嗯。哦，伊话呢？伊话冬天地气大。 对对对，包浆蛋。嗯。啊，太难，都弄不弄了，嗯。弄不弄？太多了。嗯。闷蛋啊，都。都熟。 蒙到就这样。蒙到。你抓不着了。蒙到站的，我们接的。 天呢？那旁。天呢？走，我们老姐在年轻年轻，俺去学。走点点。走旁边去。走么地方？来。我到路了，大中，我到那边去吧。 你讲，嗯，那几亩？五十八，那个人快。太累了，你呀。哎，都都，都都，你这边弄，咋了？嗯。搞些事，真棒啊！能接能弄哦，是叫能接机。 哎，弄鸡。俺不得好搞。都那边人不得。我。这。嗯。那。弯高，就高。这那也那油车，我不在等他，你们哪？全都倒呀，那边那全都哭。倒呢。 打打，还蛮强哦，被叫战友。本来偷了鸡，还叫你玩吧？啊，激动了。哦，大龙是哪里？黄悠悠啊。那被叫你黄悠悠。 嗯，抓的钓，嗯，你去几多个跑出来呀？我这里钓呢，有引导的，你爱，就像你农家吃的，我来。到了，这排虎肉，嗯，抓土肉，抓好的。那，抓排。 那，嗯，一边，嗯，直接往那玩。直接拿来就拿，你们不拿？真的。嗯，到底钓的呢？嗯，怎么办？嗯，真的。将来不好，别包了。
几奥多名啊。等这本本挪上去，切个的大。老农民。爹，怎么又原来能到嘛？切嘛干的。那可能能接出呀。能，能接嘛？能接，能得。你姑。只能这些的呀，你要不别还容易些的呀。我去开个门，走。连个东东，哦，都只能这边，穿这里去，别穿这弄。只要，哦，来的好，老板。没呀。叫他这，这还是叫白烟。叫他老呢。有大。嗯。肉大的，要点哪哦？我也尝的。哦，要上那冰包哦，别叫。别上弄个干不好，大家。呵呵呵呵。嗯，我来个刀。没事，说刀，烧开刀呢。ดูตรงไหนก็ต่อเพื่ออะไรมานี่เราจะมองเขาเนาะลิลลี่เหรอเออน้องจีน้องจีไม่บอกเขาตาของนี่มันจะนอนมันโป้มาโป้แต่งกันบอกข้าก้มจ้าหัวตาช่องเห็นกันยิ่งเจ้าเพื่อเงาเงี้ยเลี้ยกูแล้วนั่นเด้อเนี่ยนะเนี่ยฮ่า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 โอ้ตะก็มาขาดเดียวธรรมชาติลงกูเออน่าจะขอธรรมชาติธรรมชาติเลยก็มาที่เราสูรุ่นล็อกเกียวเออนั่นอะไรปุ๊บติดธรรมชาติลงกูนั่นเลยที่จีนตัวกินข้าวป่าวยักเกอปืนนอติดโตนะดาวนะโอ้นนองปืนกันอ่ะเดี๋ยวนี้ตัวมาปืนนอซะเลยอ่ะต้องมาจากอาณาเขตใส่รูตัวกูเนี่ยนะเด็ดเดียวนอตากระตาด้วยตัวคนดิฉันเต้ามุดตากระเจ้ามุดอีตัวน่ะตาตาเหรอนี่ฉีตาฉีตากัวจังอ๋อแต่ในชุมกว่ามาหมาลีอ่ะตาก่อตาก่อมาเดี๋ยวเราเจอกันนอกตาจ้ะนอกตามาลีจังไงเออคือทำหมอจังอยากทำหมอแจ้งจะต้องกันละมังก์ก็จะต้องกันละมังก์ก็ไปขี้เข้มกันละผู้ชายจ้ะอืมชายชายปะกันเป็ดจ้างเนี่ยพอจะข้ามจะเทปูลังช่างไก่เทปูโอ้ลอยอ่ะกูก็ล่ะกูก็เกลือก็เกลืออย่างชาได้ไหมกูชัวมันมันชาอ่อนนะจานะยงนอนได้จริงจริงทั้งไปฮะป้าอ๋ออาเตเตย่ะอาเตเตย์เหรอลงจีเต้าเลี้ยลงจีเต้าเลี้ยฉันจีนี่ฉันจีละนนนตัวต้องสูงเตี้ยตัดเส้นดิอยากเตี้ยอยากอ่านดิไอ้บัวหัวเออมันมันจะปุ๊บตีธรรมศาสตร์นะเที่ยอยากลงกูรู้เลยเจ๊ลงจีจีปุ๊บปั๊บอ่ะปั๊บก็อย่างนั้นตัวเขาเชิดก็เชื่อมันนะเที่ยน่าน่านุ่มน่าน่านุ่มน่อง
我那个磨嫩姐哦，嗯，很蓝，嗯，嘎果子旺，呵呵呵呵呵，这么硬壳呢？我打哪一样？我吃谁呀？这该在哪做？我弄用那么硬，用那。早准备干嘛？两根长高，嗯，抓的不简单，这怎么呢？你是哪呀？嗯，我那农耕，我长得也长得呢，嗯，一海门呢。打几哟？过来弄哦。叫了开门好。这么少，捡着路了。捡着路了。啊，这，马路是，这得开。嗯。大还要喂羊，他们那么瘦。从我们江岸路以南边，干哈？那是日本人。安全是都用了，那安全门就叫安安的。好白哦。狗都没在该弄着呢，只有那牛拉了。漂亮呢，等等哈。喂，那你安排你们接待好吗？嗯，排队人也能玩下啊，咩？那个别好，都种灯光呗。嗯。这种行动，你家有搞啥灯光？嗯。你人家搞，那给咱们照个好了。嗯。那个照也轮到是怪，那个人。你到了多少？你这条路跟下路搞人，这路跟还是搞。你这样样，还是少用我开车有用。你这灯有呀？人哈，哎呀，你把这推倒，这家伙，他跟我，他跟弄，把这个进来，怎么？嗯，反正走的，你家是哪弄？俺叫我用枪，俺路啊，打，哈哈，你看，这路的妹妹，路推倒，这样。
แซ่บนะครับต้องเผาที่มันครับปุ๋ยยาเนาะจังอันก็อยู่นั่งใช่รอไปจะให้เยอะๆถ้าหนูอยากกันได้ข้างหน้าพันปลาเนาะปีจันฉันน่ะอัปปุ่นนี่เชื่อใจกี่อันนี้มันอยู่จนกี่ก็ต้องจนปันนิ่งเลยจนเราอ่อนเก็บทันเลยแต่ตัวร้อนๆเลยนั่นเนี่ยอันนู้นเนี่ยนั่งเชื่อจนอุปนิยจะยกแขนละหาใช่ไหมต่อพันพันป่าเออย่างนู้นน้ำมันแบบไม่ได้ละอันนี้เจอละปืนใหญ่ตาเอ๋งเหมือนละถูกต้องก็ใช่เพื่ออารมณ์เจ้าอันดังก็ใช่ก็ใช่ใช่จะได้ลองยังใจแต่เอาดวงไอ้เย็นเลยเนี่ยมุ่งละอันจนดังอ้ามึงดังอันเดียวจีน่าในตาตัวจังอันตัวนอจะจังนอตันเขาจังเกมีตัวอยู่อ่ะตอนนั้นนอจังนั่นนอจังยังจังอันหาจังจังยังจังขามบนหายอ่ะอีเพียงโดเสียแบบอ่ะอืมโดว่านอนกันอืมนอนจนกันอ่ะอาจจะนอนจนกันอ่ะก็ยังจะผมต้องใช่เลยเยอะๆตั้งๆยายไอ้หมอเจอเจอจ้าที่อ้วนก่อนโดเสียนะยายโตโตหลับได้ไงเนาะจ้าจ้าปุ้นปังปุ้นปังดูไอ้มาเจาะอยู่อาชั้นกวนเยอะตัวเล็กคนแปลกมาเจาะดอกขาเขาต้องยังได้อันนี้ตอนนี้อามุ่งจะต่อให้ลายเงียบเจาะห้องน่าตัวสุดหล่อยกขึ้นหล่อจะยกขึ้นหาใช่ไหมเขาคว้าบาก็ตื่นเต้นนะยังได้น้องก็จะแข็งบ่เจ๋งอะแข็งแข็งนะคุณจะไม่ต้องลองจะก็ใช่ไอ้น้องตัวก็ตัวไอ้ถุยยาตัวก็เนื้อหมดตัวสุกมันซ่าเออจนนั่นตีนั่นจริงจริงจริงนะจ่องน้องมาโตแล้วอ่ะมันโตน้องก็มาโตแล้วตาน้องเน้นนอนเน่งเนี่ยเส้นแดงก็ตามมาอ่านเข้ามุ่งเข้าหงอ่ะงาลูกตบหรอเจ็บไปเหรอปะงาตบได้เหรอเจ็บได้ไปเหรอกำบ่าวแดมก็หัวเลยก็หัวอยากเอาหัวอ่ะหัวอย่างก็เอาเด็ดหยุดตื่นหัวอ่ะงาตบแบบเจ็บไปเหรอปะปลาตัวปล้อมได้เขาเจ้าหรือได้เขาเจ้าเขาเจ้าอันเดียวอ่ะอ๋ออ่ะมาอ่ะเราหกสิบนะปะอ
好几周嘛。哦，有。啊，对。ตาเคยใช่ไหมอ่อนเตาช่างแต่มาเรียนทำไปตัวนะขอบ้านเตาช่างแล้วสติเกณฑ์มาเรียนจะพอแผ่นแค่บาทตุ๊กเปียปืนไปเย็นเหรอห้องเตาบาทตุ๊กโหก็หอมบาทตุ๊กก็สีอ่ะเขาจะเสียอ่ะปืนนะมันก็จะเข้าไปอ่ะเยอะปืนกระตุ้นได้หน่อยไปพวกไปเขาได้ไปลูกใบยังยังตั้งอีกอันลูกจะเอาไปอย่างลูกเป็ดตัวปืนแต่ยังห่างอย่างห่างต้องปืนเออจ้ะยุ่งยุ่งนี่เทมาชิจิโดะเด้อการทับเลยตอนนั้นจะธรรมศาสตร์นะอุปนิบเณรอาตุสโอเปย์ยันนาให้ลงกันนะจนตอนนี้ต้องใช้เฉยๆนะ